저 길로 해서 이렇게 올라오는 거예요. 연결되고요. 그러니까 이 길로 만나는 거예요. 여기가 제일 높은 지역이에요? 네, 여기 지금 여기 단지에서는 여기 제일 높은 필지죠. 이게 여기가 평당 120이고요. 그 지금 나와 있는 데는 그 땅이 어느 땅인가요, 그럼? 저기에 지금 교통공사에 올라오는데 요 지역인가요? 여기 다 필지가 저기 밑에 네 필지가 구성이 되는 거고요. 네. 저 오른쪽 세 필지, 세 가구가 들어가는 땅이 되는 거고요. 그래서 단계별로 올라오는 거예요. 3단이 밑에 이제 5m 쌓이고 여기 하나 더 있고 그다음 여기에 또 여기가 지금 네 나온 필지, 여기도 네 필지 나오는 거예요. 그 만약 권한다면 이쪽을 권하는 거예요 지금? 제가 만약에 제가 뭐 사장님 사모님께서 여기 땅이 괜찮다 하면 네. 이제 손님들마다 다 보시는 게 틀리시긴 한데 네. 높은 게 싫으신 분들은 저는 제일 밑에 땅을 보내드리고요. 아늑한 걸 좋아하시는 거. 답답한 뭐 앞에 산이 있고 막힌 건 없지만 아늑한 걸 좋아하시는 분들은 맨 밑에 땅 중간은 보내드리지 않고요. 네. 맨 밑에 땅. 그 다음에 좀 개방감 있고 답답한 거 싫어하시는 분들은 맨 여기 맨 여기 필지가 여기 앞뒤가 틀리게 되면 집이 서게 되면 요 방향으로 서야 되는 거예요? 네, 저쪽이 사장님. 다 성으로 가요. 네, 저쪽이 지금 남쪽이라고 보시면 돼요. 아, 네. 저기가 남. 네. 그럼 저기 서. 저 동남 같네. 저쪽이 북쪽이라 생각하시면 되고요. 북쪽이고. 네. 동서 남. 그래서 이렇게 보시면 네. 이게 도면인데 저희가 현재 있는 위치가 요 도로 끝나는 부분 있죠. 네. 저기 이 집이 이제 이 집이고요. 여기 집이.